이번 필리핀 여행의 첫 번째 목적지인 알로브인산, 자연 그대로를 품고 있는 라호야 리조트에서의 호캉스와 헐미코브의 환상적인 수중 환경을 경험할 수 있는 스노클링, 우리의 여행의 시작은 완벽했다. 이곳은 세부 발람반 지역에 위치한 찰리스컵이라는 식당이다. 여기는 찰리스컵입니다. 맛있는 커피와 뷰가 유명한 곳이죠. 아름다웠던 알로브인산 여행을 마치고 세부시티로 돌아오는 길에 방문한 식당으로 자연 친화적인 카페의 모습과 절벽 가장자리에 위치하여 주변의 푸르른 산과 계곡을 한눈에 감상할 수 있어 현지인들에게 인기가 높은 식당이다. 마추픽추. 주문한 커피와 파스타 나왔습니다. 이곳은 세부피어 상, 우리의 다음 목적지인 수리가오로 가는 페리를 탑승하는 곳이다. 우리는 여행 하루 전날 IT파크 아얄라몰 2층에 위치한 여행사에서 페리 티켓을 예약했다. 자, 여기는 피어 3입니다. 여기서 배를 타고 수리가오로 이동하려고 합니다. 여기는 그렇게 친숙한 항구는 아니죠. 한국인들은 보통 피어 1을 알고 있으니까요. 수리가오 가는 배는 이 피어 3에서 갑니다. 우리가 여행을 했던 기간은 필리핀 여행의 성수기는 아니어서 여행객들이 많지 않을 것으로 예상했지만 생각과 달리 엄청난 인파들이 수리가오로 이동하고 있었다. Senior Citizen, Children below 2 years old. 터미널 피 공짜. 버스를 탑승하고 조금만 이동하면 수리가오로 향하는 페리를 탈 수 있는 곳에 도달한다. Second floor. 자, 수리가오로 가는 배입니다. Tourist. 오. TH가 어디냐? TP 저 끝에 가야 될 것 같아. 리얼 보딩을 완료했습니다. 우리가 예약한 타입은 에어컨이 나오는 침대형 객실이다. 수리가오로 향하는 페리는 침실 타입이 아닌 일반 타입, 그리고 에어컨이 없는 침대 타입을 선택할 수 있다. 또한 페리 내에는 샤워실이 있어 세면도 할 수 있다. 다만 수건은 개인들이 챙겨야 한다. 수건이 없어. 수건이 없어서 샤워도 못하는 걸로. 대략 이런 느낌의. 네. 침대 타입의 객실을 선택한 사람들은 무료로 담요를 제공받을 수 있다. Where can I get the blanket? There? Thank you. 지금 서 있는 곳은 잘 때 덮으라고 담요를 줘요. What's your ID, sir? My ID? Here, sir. 땡큐. 이럴 때 진짜 운전면허증이 있는 게 너무 편리하죠. 배를 좀 구경하고 있습니다. 뭐가 있는지 또 가지고 있는 있고요. 총을 통과하는 것도 포스트가드. 선상 내에는 돈을 지불하고 핸드폰을 충전할 수도 있고 무료 와이파이도 있어 편리하게 이용할 수 있다. 와이파이 나 했어. 뭘 잡았어. 아, 와이파이 잡았다고? 와이파이를 어떻게 잡았어? 무료 와이파이가 있어? 우리는 잠시 페리 내부가 어떻게 생겼는지를 구경하기 위해 페리의 이곳저곳 구석구석을 돌아보았다. 여기는 그냥 일반석. 여기가 아닌 게 어디? 여기는 침대가 아닌 일반석. 스테이로 가보자. 이게 길진 않네. 이렇게 다네 이게. 올라가 보자. 오, 아주 바다가 잔잔하고 아주 안전하게 갈 수 있을 것 같아 오늘. 저기 공장 거 보니까 한번 올라가는. 나 한번 올라가서 한번 구경하면. Can I see your drone? It's okay. 여기는 너네어컨. 넌 에어컨. 와우. 이게 다야. 이게 다고. 과자, 컵라면. 이거는 먹까 이거 먹을까? 이건 뭘까? 치킨하고 이게 다. 치밥. 산미가 필수해놓고 라이터밖에 없다. 어? 레드로스. 나 레드스 월. 필센 저 라이트 별로. 선상 내에는 레스토랑이 있어 다양한 먹을거리와 음료, 주류 등을 구입할 수 있었다. Yes, sir. Ano po siya? Torres, ay mga Philippines. May mungdom sa tanan ng pasahero. 됐다. 이제 잘 가기만 하면 돼. 까달라고 지금 갖다 주는 거네? 맞아. 짠. May mungdom sa tanan ng pasahero. 오늘 일정 마치고 술에 취한 상태로 자겠습니다. 기대가 되네 또. 오는 거 오는. 너또 오는 것도 아니다. 잘 자라. 1번. 인사하고. 네.
다음날 아침이 밝았다. 와, 안녕하세요. 아이스입니다. 저희는 어젯밤 9시에 배를 타고 지금 오전 7시예요. 지금 수리가오 시티에 도착을 했습니다. 저희 세부 여행을 마치고 저희 이번 목적지는 디나갓이라는 아일랜드입니다. 여기를 가려면 바로 가는 배편은 없고요. 수리가오 시티에서 내려서 다시 배를 타고 이동을 해야 돼서 일단 지금 수리가오 시티에 와 있습니다. 자는 배, 침대 배 살짝 걱정을 했었는데 배를 찬지도 모르게 너무 잘 잤어요. 코스트가드 총을 차고 있죠. Yeah, how about you? Good. How are you? Good? Yeah, we have to buy a ticket now for the Going to, yeah, Sharigao. Have a nice trip. See you in Yeah, Chagall. see you in Israel. Take care. 일단 나가서 디나가트 가는 배를 어디서 탈 수 있는지 좀 찾아보겠습니다. Bus terminal. Where are you going? 일단 좀 나가자. 딴 데로. Where are you going, amigo? 그러니까 좀 여기서 벗어나서 타면 아니 타고 가야 돼? 여기서 타는 게 아니야? 그런 것 같아. 타고 가야 되는 것 같아. 여기는 여객 터미널입니다. 일단 가보겠습니다. Good morning. How it runs? Where? So I can buy the ticket going to Dinagat here? Dinagan? Yeah. Yeah, Boulevard. It's far from here. Yes, sir. You can walk We can walk how many minutes? 30 minutes. 30 minutes? 디나가트로 들어가는 배를 타기 위해서는 다른 선착장으로 이동을 해야 했다. 트라이시클을 타고 약 10분 정도 이동하면 디나가트로 들어가는 페리를 탈 수 있는 선착장에 도착할 수 있다. 이곳에도 굉장히 많은 인파들이 디나가트로 들어가는 배를 기다리고 있었다. Is this going to Dinagat? Yes, sir. How much is the price? 200 per person, sir. 200? How many of you, sir? 2. We can take this boat Yes, sir. right now? 720? 850? Okay. Thank you. Yeah. 배편은 사전에 공지되는 일정한 스케줄은 없어 보이고 그때그때 시간을 확인해서 섬에 입도해야 한다. 배멀미를 두려워하는 우리 커비 여기서 이렇게 배를 타고 1시간 정도 이동을 합니다. 드디어 디나가 산호세 포트에 도착을 했습니다. 디나가트 섬은 필리핀 수리가오 델 노르테 주에 위치한 숨겨진 보석 같은 섬으로 아름다운 해변과 수정같이 맑은 바다, 푸르른 산과 자연 그대로의 풍경이 어우러진 곳이다. 도시의 소음에서 벗어나 조용한 휴식을 원하거나 자연을 향한 모험을 즐기고 싶은 여행자들에게 완벽한 여행지이다. 디나가트 섬 내에서 숙소에 대한 선택권은 그리 많지 않았다. 저희는 이 산호세 쪽에다가 이틀 정도 숙소를 잡아놨어요. 아일랜드 호텔이라고. 아고다에서 숙소를 검색하면 딱 두 곳이 조회가 되었고 그중 하나를 사전에 예약했다. 여기서 숙소까지는 약 7분 정도 소요가 되네요. 네, 숙소까지 5분. 그렇게 할래? 그렇게 도착한 미지의 섬 디나가트. 외국인 1도 없는. 외국인 여행객이 1도 보이지 않는 이곳에서의 다음 여행이 또 기대가 된다. 멋있다.